ప్రైజ్ ద లార్డ్. దేవుడు మిమ్మల్ని దీవించుగాక. ఈ దినము వాగ్దానము, నీవు బ్రతుకు దినములన్నిటను ఏ మనుషుడును నీ ఎదుట నిలవలేకయుండును. యెహోషువ 1వ అధ్యాయము 5వ వచనము. యెహోషువతో సెలవిచ్చిన మాట. దేవుడు యెహోషువతో మాట్లాడుతూ, నీ ఎదుట ఎవరును కూడా నిలవలేరు, నిన్ను ఇంత శక్తివంతునిగా చేస్తానని యెహోషువను ఆదుకున్న దేవుడు నీ పనుల్లో, నీ కార్యాల్లో, నీ యొక్క ప్రయాణాల్లో దేవుడు నీకు తోడుగా ఉండి నీకు సహాయం చేయువాడై ఉన్నాడు. దేవుడి వాగ్దానం నీ వినికిడిలో ఆశీర్వదించుగాక. ఆమేన్.